레온? 응? 나 많이 보고 싶었어? 으흠 정말? 그럼 얼만큼 갑자기 왜 그래? 어응 말해봐 글쎄 눈만 감으면 세라 얼굴이 떠오를 만큼 흐흑 내 이름은 세라 별명은 노랑병아리 쬐끔 덜렁대는 데다 울보이긴 하지만 그래도 우리 아빤 내가 제일 예쁘대요 사랑과 정의를 지키는 귀여운 달의 요정 세일러문을 사랑해주신 시청자 여러분 정말 감사합니다 으흐흐 미안해 솔직하지 못한 내가 지금 이 순간이 꿈이라면 잠없이 너의 대로 다가가 모든 걸 고백할 텐데 저러도 할 수 없는 밤이 오면 자꾸만 설레이는 내 마음 자꾸만 설레이는 내 마음 고원성 마법의 세계로 손짓하는 저 달빛 손짓하는 저 달빛 방탄을 저 멀리서 빛나고 있는 눈결같은 우리의 사랑 수없이 많은 별들 중에서 당신을 만들 수 있는 건 더 억고 운명이라 할 수 없어 기적의 셀러문 나는 믿고 있어 사랑의 셀러문 내내 지랄 지랄 내 지랄 지 지랄 지 지 다음 영상에서 만나요